ใช้ชีวิตอยู่ต่างประเทศกับสามีนี่ บ่เฮ็ดการเฮ็ดงานนี่ เวลาเขาถิ่มเขาป๋าเนี่ย บ่ย้านเหลือแต่โตบ่ แล้วคิดว่าเขาสิฮักเจ้าของตลอดไปบ่ ในส่วนโตของนุ่นนะทุกคน ก็คือว่าความฮักของคนสองคนนะ บ่ว่าคู่ใดก็ซ่าง มันต้องมีคนเสียสละ ในบางกรณีบางคู่น่ะ คือบ่ต้องเสียสละ คือทั้งสองคนเฮ็ดงาน อันนั้นมันเป็นพาร์ทของเขาเจ้า แต่ว่าพาร์ทของนุ่นน่ะ มันต้องมีคนเสียสละ เข้าใจบ่ แล้วการที่นุ่นเสียสละก็คือตามเขามาจั่งซี้ บ่ได้เฮ็ดงานจั่งซี้ ความเสี่ยงมันมีบ่ มันมี นุ่นก็รู้อยู่ว่าความฮักมันบ่ยั่งยืนดอก แต่ว่านุ่นน่ะก็พยายามทำมื้อนี้ให้มันดีที่สุด แล้วก็ต้องมีแผนสำรองไว้ให้เจ้าของนะ บ่ให้เจ้าของย่างไปทางตัน เฮาก็รู้จักเก็บออมรอมริบเนาะ ยามเขาฮักเขาแพงก็เก็บไว้เนาะ ถ้าถืกเขาป๋าอีหลีก็สิเมืออยู่ไทยพู้นล่ะจ้า ผู้ใดที่แบบเฮ็ดงานนำกันน่ะ ก็โชคดีของเขาเจ้าเนาะ เขาเจ้าแบบหาสองคนมันได้หลาย อันนี้ก็สะออนเขาเจ้าอยู่ แต่ในส่วนของนุ่นน่ะ มันเฮ็ดได้แค่คนเดียว ถ้าแบบเฮ็ดนำกันสองคนมันต้องแยกกันอยู่ ส่ำบ่ได้แต่งงานน่ะ สิแต่งหาสิแตกหยังแม่นบ่ล่ะ แต่ละคนมันมีความจำเป็นบ่คือกันเนาะ